สถานที่หม่องนี้ผมบ่น่าเชื่อเลยครับว่าข้างในนี่จะเป็นถ้ำที่สวยงามอีหลีครับ ก็เพราะว่าถนนเส้นนี้นะครับ ผมมานี่อยู่เป็นประจำเลย เวลาผมออกมาเที่ยวออกมากางเต็นท์แถวนี้ ผมนี่ก็ได้ขับผ่านสถานที่หม่องนี้ก็บ่เคยแวะเลยครับ จนว่าผมกับหมู่นี่ครับ เปิดหาสถานที่ท่องเที่ยว จนได้ไปเห็นรีวิวที่มีคนเข้ามาเที่ยวครับ พวกผมจั่งได้ฮู้ว่าหม่องนี้เป็นถ้ำที่สวยงามอีกแห่งหนึ่งครับ สวัสดีครับ ตอนนี้อยู่กับผมช่องนายแซคครับ EP นี้ก็เป็น EP ที่ 4 แล้วนะครับ ที่ผมคิดไว้ฝันไว้ว่าจะออกไปท่องเที่ยว ออกไปผจญภัยนะครับ ออกไปหาประสบการณ์ใหม่ๆ ออกมาใช้ชีวิตที่มันเปิดโลกกว้างครับ ในช่วงอายุที่ผมยังมีแรงสู้ไหว ยังมีกำลังกายที่ออกมาเที่ยวได้นะครับ ที่จริงผมก็เริ่มเที่ยวมาโดนแล้วล่ะครับ แต่ว่าบ่ค่อยได้เฮ็ดออกสื่อเลย แล้วก็บ่ได้ไปดุพร้อมครับผม แต่ว่าตอนนี้ผมคิดว่าผมพร้อมแล้วที่จะออกเดินทางออกไปหาประสบการณ์ใหม่นะครับ ก่อนอื่นผมก็ต้องขอโทษขออภัยนะครับ ผมก็จะบอกไว้ว่าช่องนี้ก็สิมีการเดินทาง มีการออกไปท่องเที่ยวมาให้เบิ่งกันได้ชมกันครับ ช่วงอยู่บ้านช่วงเฮาทำงานก็สิมีเมนูแซ่บๆ มีเฮ็ดกับข้าวคือเก่าของเฮานั่นล่ะครับผม ตามสไตล์บ้านๆ ตามสไตล์ของผมนะครับ แต่ถ้าว่าอยากเบิ่งคลิปเต็ม เบิ่งคลิปยาวๆ ในภายภาคหน้า ผมก็อาจจะมีให้เบิ่งในช่องแดงเด้อครับ หลังจากที่พวกผมเก็บของแล้วนะครับ เตรียมตัวออกเดินทาง ที่พวกผมคุยกันไว้ในทริปนี้ คิดว่าจะออกไปนอนหม่องใดสักหม่องหนึ่งนี่ล่ะครับ ออกไปแบบเก่า บ่มีเป้าหมาย บ่ได้คิดอิหยังไว้เลยครับ ไปเที่ยวแบบมั่วๆ สไตล์บ้านๆ สไตล์ผมคือเก่าล่ะครับ เที่ยวไปเรื่อยๆ พ้อหม่องใดที่งาม พ้อหม่องใดที่เป็นตาเบิ่งนี่เฮาก็แวะ เวลาบ่สำคัญครับ บ่มีหยังมากดดันพวกผมได้ ไปแบบง่ายๆ ชิลๆ สบายแบบนี้ล่ะครับผม ฮู้แต่เพียงแค่ว่าออกมาจากบ้านเท่านั้นครับ แล้วที่คุยกันไว้เป้าหมายคือจะไปกางเต็นท์ แต่เนื่องจากว่าพวกผมนี่ออกมาแต่เช้าครับ ออกมาประมาณ 7 โมงเช้า เพื่อว่าสิได้พ้อบรรยากาศข้างทางที่มันสวยงามแบบนี้ล่ะครับ การที่เห็นบรรยากาศยามมื้อเช้า แสงแดดอ่อนๆ แสงแดดอุ่นๆ นี่ครับ มันก็งามไปอีกแบบ นี่คือการเที่ยวสไตล์ของพวกผมเลยครับ ออกมาแบบบ่ได้วางแผน ว่าแต่ได้ออกจากบ้านครับ พิกัดแรกของคลิปนี้ที่พวกผมหาไว้ หลังจากที่เริ่มออกเดินทางมาจากบ้านครับ ทริปนี้พวกผมก็คิดไว้ว่าบ่ได้เที่ยวไกลดอกครับ เที่ยวใกล้ๆ เที่ยวอยู่ในจังหวัดชลบุรี แต่ว่าเที่ยวไปเรื่อยๆ หลายๆ อำเภอครับ บอกเลยว่าอำเภอที่น่าเที่ยวของชลบุรีนี่มีหลายอีหลีครับ พ้อถนนเส้นใดที่มันสวยงาม บรรยากาศมันได้ พวกผมก็จะพากันจอดถ่ายรูปแบบนี้ล่ะครับ หลังจากที่พวกผมขับรถมาสักพักหนึ่งแล้วครับ เป้าหมายแรกครับที่เฮามาฮอด ที่ได้พากันเสิร์ชหาครับผม จนไปเห็นรีวิวหนึ่งครับที่เพิ่นมารีวิวสถานที่หม่องนี้ บอกเลยว่าที่ตรงนี้แล้วก็สถานที่หม่องนี้ครับที่มันติดถนนนี่ ผมขี่รถผ่านอยู่เป็นประจำ ถ้ามาเที่ยวโซนทางนี้นะครับ มันก็จะเป็นภูเขา บ่ว่าจะเป็นลานกางเต็นท์ คาเฟ่ครับ โซนนี้คือหลายแฮงอีหลีครับ ตรงนี้มันก็จะเป็นอำเภอบ่อทองครับ ที่จริงแล้วสถานที่หม่องนี้ครับ ผมนี่จะขับรถผ่านอยู่เป็นประจำ เพราะว่ามากางเต็นท์ฝั่งทางนี้ดุแฮงครับ มาฮอดหม่องนี้ระวังเจ้าถิ่นนำเด้อครับ มีเจ้าถิ่นพร้อม นั่นล่ะครับ ก่อนที่เฮาจะเข้าไป เบิ่งเจ้าถิ่นดีๆ ครับผม แล้วของของเฮานี่ครับ เก็บให้ดีเลยเด้อครับ เอาสิ่งของที่สำคัญนี่ติดตัวไปนำ นี่แหละครับ ขึ้นมาฮอดตรงนี้ก็จะเห็นวิวข้างหน้าที่มีพระพุทธรูปสีขาว ผมนี่ถึงกับงงเลยครับ มาพ้อถ้ำแบบนี้ ผมบ่คิดเลยครับว่าสถานที่ที่เฮาขับรถผ่านมาเรื่อยๆ บ่น่าเชื่อจะมีถ้ำที่สวยงามแบบนี้ครับ บอกเลยว่าหม่องนี้ครับ ผมขับรถผ่านนี่บ่ต่ำกว่า 10 รอบ มากางเต็นท์ทางอำเภอบ่อทองนี่ก็ดุ พาแม่บ้านของเฮามาคาเฟ่นี่ก็บ่อยมากครับ ก็บ่ได้คิดว่าที่จะแวะ รู้แค่ว่ามีพระพุทธรูปองค์สีขาวอยู่ข้างหน้าแค่นี้ครับ แต่บ่เคยฮู้เลยครับว่าข้างในนี่เป็นถ้ำ จนหมู่ผมนี่ล่ะครับ เปิดไปพ้อรีวิวที่มีคนเพิ่นมาครับ จั่งได้ฮู้ว่ามีถ้ำแบบนี้ บอกเลยว่าเข้ามาข้างในนี่ครับ อากาศข้างนอกนี่มันร้อนแม่นบ่ครับ แต่ว่าข้างในนี่โคตรเย็นเลยเด้อครับ ผมกับหมู่นี่ครับ ก็ได้พากันย่างอยู่หม่องนี้ครับ เป็นชั่วโมงเลยเด้อครับ แล้วก็จะมีจุดที่ขึ้นไปอีกได้ครับ แต่ผมนี่ก็ขึ้นไปบ่สุดดอกครับ ผมคิดว่ามันอันตราย ก็เลยขึ้นมาได้แค่นี้อีหลีครับ บ่ไหว บ่ไป อันตราย นั่นล่ะครับ มันอันตราย ผมก็เลยบ่ขึ้นไป อีกอย่างมือหนึ่งเฮาถือกล้องครับ ถ้าขึ้นไปจนสุดนี่ ผมว่าวิวข้างนอกนี่น่าจะดีเลยล่ะครับ แค่ขึ้นไปฮอดหม่องหั้นก็ถึงกับหอบเลยล่ะครับผม หลังจากนั้นตัดสินใจพากันย่างลงมาครับ ออกมาจากถ้ำแล้วก็บ่ได้ไปไสต่อเด้ครับ มาหาน้ำกินก่อน ตรงข้ามที่มีพระพุทธรูปองค์สีขาวก็จะมีร้านยายที่เพิ่นขายน้ำอยู่เด้อครับ แล้วป้าเพิ่นก็ขายขนมพร้อม ห้องน้ำก็มีพอได้ใช้ครับผม อยู่ตรงอาคารที่เฮาไปจอดรถ หรือว่าตรงข้ามสถานีตำรวจครับ ที่พวกผมเอารถมาจอดกำลังนั่งอยู่ตอนนี้ เอาละครับผม คลิปนี้ใช้เวลายาวเกินไปแล้วครับ ฝากสถานที่สวยๆ งามๆ อีกหม่องหนึ่งไว้ EP หน้า EP ต่อไปพวกผมสิไปไสกันต่อ แล้วทริป 2 วัน 1 คืนของพวกผมจะได้ไปนอนหม่องใด เอาไว้ติดตามรับชมกันใหม่เด้อครับ สำหรับ EP นี้ผมก็ใช้เวลามาประมาณ 5 นาทีแล้วครับ พากย์เสียงอยู่ตอนนี้จนคอแห้งแล้วครับ ไว้พ้อกันใหม่สถานที่ต่อไป บอกเลยว่าสวยงามบ่แพ้กันกับหม่องนี้แน่นอนครับ สำหรับ EP นี้ผมก็ขอตัวลาไปก่อนเด้อครับ ไว้พ้อกันใหม่ EP ต่อไป สำหรับคลิปนี้ สวัสดีครับ